그렇게 말씀을 해주시니까 네네. 힘이 나요. 그러니까 안 되는 걸 자꾸 된다고 하시는 분도 있고, 물론 네네. 이제 빌고 계신 선생님은 너무 네. 바쁘시니까 뭐 네네. 전화하기도 좀 그렇고. 네, 여보세요? 네, 안녕하세요. 전몰래TV입니다. 네네. 네, 당첨 문자 받으셨죠? 네네네. 네, 쌤 바꿔드릴게요. 네. 네, 여보세요? 네, 안녕하세요. 네, 안녕하세요. 네. 네, 사시는 곳이 어디세요? 여보세요? 네. 우리 언니 아저씨랑 왜 합쳤어요? 아니면 이혼 서류만 되는 거예요? 그쵸. 네. 계속 헤어진 건 아니었고? 잠깐은 따로 음, 살았었고요. 네. 또 그때가 또 삼재였는지 모르겠는데, 또 그런 시기가 있었어요. 제가 왜 얘기를 했냐면, 네. 조금, 의견 차이가 조금 많은 걸로 보이거든요. 사주창으로 보면. 두 그쵸. 분이서. 네. 네. 맞아요. 그리고, 네. 두 분이서는 안 보면 보고 싶고 걱정도 되기는 하겠지만, 같이 네네네. 있으면 상생할 수 있는 사주는 아니에요. 두 분이서. 네. 그거는 알고 계실 거라 생각이 들어요. 네. 그리고 우리 엄마 지금 올해 49이신데요. 48, 네. 47, 46인데, 우리 엄마 지금 49이신데요. 47부터 시작해서 이동수의 성주운도 있었고요. 네. 우리 언니가 바쁘게 움직이셨어야 되는데, 조금 묶였다라는 소리가 나오고요. 우리 언니가 지금 잡지 말아야 될 거를 맞아요. 잡은 걸로 나오고 있거든요. 네, 맞아요. 그래서 그걸로 인해서 우리 언니가 48에 우리 언니 조금 정리를 하셨어야 되는데, 네. 이게 조금 늦게 시작을 했다라는 소리가 나와요. 저 정리를 한다고 또 했는데, 또 네. 새로 또 뭔가를 잡았던 게, 네. 그게 조금 지금 네. 대출 이자 때문에 애를 먹이고 있고요. 네네. 제가 또 애기 아빠 이름으로 잡았던 집이 네. 지금 갑자기 전세금도 떨어지고 하다 보니까 네. 전세금을 거꾸로 이제 반환을 해줘야 될 시기가 막 돌아오니까 네네. 제가 제 이름으로 된 집을 빼고 이사를 가서 이걸 팔아서라도 그 그 전세금을 맞춰줘야 될지, 네네. 뭐 생각만큼 집이 막 나가고 이런 거는 지금 시기가 아니라서 네네. 많은 고민을 하고 있었거든요. 네네. 이제 뭐 그냥 안 되면은 어떻게 했었든지 마련을 해보려고는 하는데, 네. 이게 어떤 방법으로 가야 될지. 네. 제가 사실 뭐 선생님들하고도 상담을 해보고 했는데 답이 네. 확실하게 이렇게 딱 주어지질 않더라고요. 제가 엄마 왜 늦은 정리라고 얘기가 나오냐면요. 네네. 우리 언니가 지금 48, 그러니까 올해 49이잖아요. 네네. 근데 우리 언니는 48에 네. 그 새로운 문서를 잡지 말았어야 됐어요. 그러니까요. 에휴, 네. 맞아요, 선생님. 제가 아주 애를 먹어요. 그로 인해서 우리 언니가 조금 49, 50살, 50살까지는 못하더라도 올해 49에 9수전에, 뭐, 계묘년이라서 같은 토끼띠니까 좋겠다라고 할 수는 있겠지만, 제가 보는 입장에서는 그닥 좋아 보이진 않아, 엄마. 그러니까 제가 한 번도 이렇게 좀 금전적으로 네. 막 막혀가지고 정신없이 이렇게 힘들진 않았던 것 같은데, 네. 벌려놓은 게 너무 큰 걸 잡다 보니까 네네. 뭐 상황이 이렇게 반전될 거라는 생각을 못하고들 다들 했을 거 아니에요. 그렇죠. 근데 저도 그렇게 되다 보니까 네. 진짜 열심히 살아도 이게 참 빛이 안 보이니까 네네. 답답하기도 하고. 제가 또 친정 아빠를 이렇게 모시고 살고 있는데, 네. 친정 아빠한테도 좀 이렇게 좀 더 잘해드려야 되는데 뭔가 또 막 못해드리니까 그것도 네네. 좀 마음 한편으로 좀 미안하기도 하고. 네네. 이거를 지금 막 부동산에 집도 내놔보고 여러 가지를 했는데, 네네. 막 그냥 소식은 없더라고요, 지금 보니까. 네네. 그러니까 지금 상황들이 그러다 보니. 보면 네. 또 신년 초기도 하고요. 네.
그래서 조금 지금 아마 정리가 더 안 되는 부분도 더 많을 거예요. 그렇죠. 근데 선생님. 제가 네. 봐서는 지금 이게 나간다고 해도 네. 지금 금방 나간다는 소리는 안 나와요. 죄송한 얘기지만. 그리고, 우리 언니가 지금 만약에 혹여나 다니시는 데가 있거들랑 네. 거기서 조금 빌면서 네. 제가 봐도 아마 거기 선생님도 얘기를 하셨을 거라고 생각이 들어요. 제가 봐서는 5월달, 6월달 빨라야 5월달, 6월달 그쯤 돼야 네. 내가 원하는 대로 정리가 네네네. 될까. 아, 그렇지 않으면 그냥 우리가 네. 쉽게 말하는 뭐 또이또이라고 얘기하잖아요. 그렇죠, 응, 그렇죠. 응. 네, 이렇게 하나 어, 저렇게 하나 뭐 그냥 애써봤. 그게 우리 언니한테는 그걸로 인해서 그거를 매매를 한다거나 뭐를 해서 정리가 되는 부분이 네. 내 서류가 없어지는 것 뿐이지 금전적으로 뭔가 남는다거나 그걸로 욕심을 만약에 채우신다 그러면 우리 네. 언니가 조금 올해는 조금 많이 힘들 걸로 보여요. 욕심 없이 그냥 그러니까 네. 생각을 적을 수밖에 없는 상황들이 지금 많잖아요. 근데 그렇죠. 저도 이제 이렇게 많은 이자를 감당을 할 거라는 시간을 보낼 거라는 생각을 해본 적이 없었는데 네네. 이렇게 딱 되니까 진짜 뭐 손해를 보더라도 네. 베팅하는 것도 아니고 손해를 보더라도 네. 그냥 마음 편하게 살고 싶다라는 생각을 많이 하거든요, 사실. 네. 네, 그래서 이게 참 생각처럼 되면 좋은데 저희가 그 사실 애기 아빠랑 이렇게 그러니까 떨어져도 살았고 물론 저의 이유가 좀 많아서 그러긴 네. 했는데 애기 아빠도 이제 부모님도 안 계시고 이렇게 혼자 네. 되다 보니까 또 이제 우리 애도 있고 하다 보니 또 친정이 또 안산에 다 계세요, 친정 식구들이. 네네. 저희가 생각을 했을 때 애기 아빠 이름으로 집을 좀 그러니까 잡아놓긴 했었어요. 네네. 근데 그게 조금 전세금 조금 큰 금액이었는데 네. 지금 상황이 많이 떨어지다 보니 제가 제 이름으로 된 집을 정리할 생각은 전혀 없었는데 네. 뭐 시국이 나가주면 정리를 빨리 하겠지만 마음처럼 안 되는 시국이긴 한데 혹여나 하고 내놔 보긴 했는데 그 애기 아빠 이름으로 된 그 집에서 전세로 계신 분이 원래 2월 말이 만기예요. 네. 근데 전화가 오셨는데 천천히 이사를 가도 되니까 네. 그러니까 그분도 전세금 못 받을 거라는 생각을 할 수도 있잖아요. 그렇죠. 그러니까 그분이 시간을 뭐 네. 그 집이 나가는 대로 4월이 됐든 5월이 됐든 네네. 그러니까 저희도 그렇게 생각을 하고 있습니다 하고 전화가 오셨더라고요. 다행히. 네네. 그래서 집을 한번 내놔봤어요. 저도 애써 보려고. 네네. 근데 이제 뭐 요즘에는 하락세로 자꾸 이제 뭐 그렇죠. 하려고 하잖아요. 네. 근데 잠깐의 반등의 시기라도 있으면 정말 똔똔이라도 팔고 가고 싶은 거예요. 네네. 그러니까 이제 벗어나서 가고 싶은 생각이 있어서 잡긴 했는데 네네. 이동을 하는 게 저한테도 일할 때도 편할지 네네. 아니면 그냥 머물러 있는 게 나을지 이게 정말 고민인 거예요. 네네. 근데 이제 저도 이제 뭐 이렇게 상담도 해보고 했는데 네. 가라고 하는 분도 있지만 이사 갈 생각도 없잖아 하시는 분도 있는데 네. 있다가도 없다가도 돈 때문에 가야 될 것 같고 이제 네네. 그러니까 쫓기는 듯한 느낌이 음, 자꾸 들어요. 네. 그래서 마침 선생님하고 통화를 할 수 있다고 해서 네네. 제가 진짜 좀 답답한 걸 정말로 정답을 내리고 싶은 거예요. 네네. 그래서 한번 들어보고 네. 이제 물론 기도를 해주시는 선생님들도 계시긴 하지만 네. 마음 참으면 안 되는데 제가 닥달닥달 어떻게 할 수도 없는 문제고 네네. 네, 뭐 순리대로 돼간다고는 하시는데 그 순리가 저한테는 그죠. 급하잖아요. 그렇죠. 네. 네. 음, 선생님이 제가, 말씀하신 대로 네. 제가 봐서는 엄마, 아빠 운세로 본다고 하면, 네. 죄송하니, 근데 개묘년에 다 그렇게 아빠 운도 그렇고, 엄마 운도 네. 그렇고, 이렇게 네. 뭐 좋아야 되는데, 네. 조금 그닥 그렇게 좋지는 않아요. 좋은 운은 아니란 말이야. 특히, 네. 우리 아빠가 하시는 일에 있어서도 그렇고, 조금 네. 많이 부딪힐 해운년이에요, 올해가. 제가 봐서는. 그냥, 네. 정말, 어떻게 따지냐면, 사고 없고, 아프지 않으시고, 금전에도 큰 손해가 없다 그러면, 네. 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 우리 아빠는 올해 개묘년을 잘 보내신다고 생각하시면 돼요. 아, 네. 그죠.
응. 아, 제가 그걸 잘 이자로도 버텨나갈 수 있을까도 궁금해요. 네. 사실 지금 저질러 놓은 것들이. 네네. 그래서 제가 봤을 때는 만약 그리고 이동수도 엄마 예, 계묘년에 있는 두 분 다 뭐 예, 홀수이기 때문에 이동을 할 수 예, 있어 그러는데 제가 봤을 때는 섣불른 이동이고 예. 그러니까 뭐 섣불른 이동이라는 게 뭐 갑자기 어쩔 수 없이 막 그런 이동이잖아요. 근데 제가 봤을 때는 그 이동을 한다고 해서 거기서 자리를 잡는 게 아니라 또 다시 이동을 하게 되어 있는 걸로 보여요. 아, 그러시기 그냥 때문에 거기도 그냥 관세로 내놓은 대로 기다려 보는 게 나을까요, 그러면? 네, 제가 봐서는 그게 나으세요. 아, 그러니까 그리고 모자란 돈은 뭐 네, 마련한다 치더라도, 네네. 네, 오히려 그게 더 나으실 걸로 보여요. 아, 네. 그리고 이동을 만약에 하신다거나 하면 이동수는 네네, 엄마 우리 네, 아빠 시운 5 지나셔서 네네네, 시운 6 중반 가을쯤 네, 5월 달 아니 7, 8월 달 돼야 네네, 우리 엄마 아빠가 움직인다는 소리 나오고 우리 엄마가 시운 살이 돼도 네네, 내가 조금 마음이 들썩여서 이렇게 네네, 해볼까 저렇게 해볼까 마음이 있을 뿐이지 응, 그때 응, 생기지 올해는 언니가 이 생각하고 저 생각해서 이렇게 해볼까 저렇게 해볼까 하는데 머리만 분주하고 마음만 분주할 뿐이지 네. 몸은 안 움직일 걸로 보여요. 그러면은, 그래서 세입자가 나타날 때, 그때까지 기다리는 게 차라리, 제가 봐서는 그게 나으세요. 아, 네. 그게, 그게 어떻게 보면 그러니까요. 네, 그나마 그래도 우리 언니가 갖고 있다라는 거에 안심이 조금 될 거고요. 그래도 네, 이렇게 저렇게 할 수 있다라는 방법을 갖고 계시기 때문에 네, 우리 언니한테 위안이 되는데 네, 그것도 없어지고 이것도 없어지고 만약에 네, 정리가 내 나름대로 정리는 된다고는 하지만 네, 네. 그렇게 되면 우리 언니가 조금 좀 머리가 많이 내가 잘했나 잘못했나 라고 생각하면서 조금 많이 속상해 하실 것 같아요. 서운할 게 또 있을 것 응, 같아요. 그러니까 물론 이제 저질러서 될 일이 있고 안 될 일은 있는데 네, 뭐 어떻게 하다 보니까 또 여기도 제가 사는 자리도 움직인 자리인데, 네, 예. 근데 여기서는 그러니까 나쁘다 치면 이사를 가고 싶겠는데 그렇지도 않고 네, 그래서 저희 딸이 네, 최근에 네, 이렇게 잘 다니는 병원을 그만뒀어요. 네, 근데 얘가 이사 문제로 그만뒀다는 거예요. 네, 그래서 내가 아니 생각지도 않은 이사가 갑자기 나와가지고 네, 얘가 무슨 뭐가 촉이 있나 갑자기 네, 그러면서 이제 막 결부가 된 거예요. 네, 네, 이제 병원 일이 힘들다 보니까 조금만 쉬었다 다른 데로 다시 이직을 하고 네, 싶다 하면서 이제 그만뒀다고 하는데 이제 이사 때문에 이제 이사가 아니었으면 붙잡았을 텐데 네, 병원에서도 이사 때문에 이제 그만둔다고 하니까 이제 병원에서도 그냥 놔주신 것 같은데 네, 나는 또 이제 우리 딸이 약간 그런 말이 딱 비추니까 네, 같이 움직여줘야 되나 애를 좀 더 키워야 되나 좀 더 괜찮은 데 가서 일을 시켜야 네, 되나 네. 이런 아기가 몇 생각도 살이에요? 들었거든요. 애기가 어, 네, 살, 네. 음, 음, 우리 애기가 머리가 좋네요. 응? 공부는 그닥 못했는데 응. 그 말이 아니라 언니 네, 뭐냐면 우리 따님이 예, 공부 머리하고 EQ나 그런 거는 IQ나 그런 거는 네, 틀린 거잖아요. 네네네. 그러니까 우리 애기가 그때그때 대처법이라던가 네. 생각이라던가 그런 게 조금 남들보다 조금 특별해요. 응. 그러니까 제가 보니까 병원 일도 잘 하는 것 같더라고요. 네. 그래서 나는 원래 이제 전공은 그게 아니었는데 네. 이제 갑자기 이제 코로나도 있는 시국에 대학교 입학을 했지만 자퇴서를 썼어요. 못 다니다 보니까도 그렇고 네. 근데 여러 가지로 이제 일이 있어서 제가 간호조무사 자격증을 한번 따보게 시켰는데 네. 이제 지금도 하는 말은 엄마 때문에 그것도 배웠다고 하는데 엄마 때문에 써먹은 거 아니에요, 그거를? 그렇죠. 제가 봤을 때는 병원 일을 잘 하시더라고요, 우리 딸이. 네. 그래서 저는 좀 이 말고 네. 다른 데를 가서 네네. 지금 이렇게 다 배운 그런 능력을 좀 더 키웠으면 이런 생각도 좀 한편으로는 했었어요. 집 문제로 핑계를 삼아서. 네네. 그래서 이제
이렇게 한번 이동을 해보려고 부동산을 내놓은 과정이었고 네. 이제 그런 과정인데 아유 따님이 그냥 이쪽에서 안착을 하실지 정말 이사를 가서 안착을 하실지 그것도 밤이면 밤마다 잠이 안 오더라고요. 그 생각 때문에. 아니에요. 제가 봤을 때 이사는 핑계인 거예요. 그죠? 네. 그러니까 제가 이제 이런 고민을 하고 있으니까 이제 물론 이제 핑계를 이렇게 된 것 같은데 네. 그러면 이쪽에서 다시 병원 자리를 잡을까요? 제가 딸이? 봤을 때는 엄마 조금 있으면 자기가 네. 자기 발로 나갈 거예요. 음, 응. 그런 그리고 생각이 일어나니까. 이거 조무사도 자기가 배워서 엄마 때문에 뭐 이걸 하고 있잖아 라고 얘기는 할지 네. 모르지만, 네. 애기는 제가 봐서는 따로 자기가 하고 싶은 게 있다 그러거든요. 그쵸. 네. 하고 싶은 게 있더라고요, 보니까. 근데 이제 그거에 대해서 조금 준비를 하는 걸로 보여요. 아, 응, 뭔가를 배워보려고 하더라고요. 뭐 응. 커피 바리스타 자격증도 물어보기도 하고, 네, 제가 피부 관리실을 운영하거든요. 네, 근데 왜 엄마가 하는 일을 못하게 했냐, 네. 이런 얘기를 하는데, 제가 생각했을 때 이런 일을 하려고 했던 사람이 아니었던 것 같은데, 응, 왜 이 일을 갑자기 얘기를 하지? 이런 생각도 했는데, 본인이 다시 이제 제가 사이버대학교라도 제가 등록을 시켜가지고, 네, 이번 초에 학기를 마무리하면 종합미용 자격증을 받아요, 애기가. 네, 그래서 얼마든지 네일 아트든 피부든 네, 다 차릴 수는 있다. 대신 물론 이제 실력을 쌓긴 해야 되는데, 네, 근데 이런 얘기는 제가 했거든요. 네, 네, 근데 지금 막연히 그냥 이쪽을 생각을 하는 건지. 네. 아니에요. 그래서 우리 따님 같은 경우에는 네, 간호조무, 그러니까 사람을 상대하는 건 똑같잖아요. 근데 네네네, 간호조무사보다는 네네, 자기가 꾸미거나 피부 네네, 관리를 한다거나 화장을 네네, 해준다던가 그런 네. 쪽에서 이렇게 자기가 하는 걸 더 좋아해요. 음, 움직이는 걸. 졸업을 하면은 좀 더 크게 확장을 둘이 같이 해야 되는 건지 음. 그 가족이 맞진 않을 텐데. 제가 봐서는 엄마, 네, 언니랑 우리 따님이랑 네, 지금 당장 뭘 한다, 우리 딸이 그 대학교를 네, 가서 뭐를 해야 되겠다, 그게 아니라, 네, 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 어, 쉽게 말하면, 내가 우리 딸을 네, 가리킨다고 생각하시고, 조금 네, 잡고 계시다가, 그때, 예를 들어서 분가를 한다거나, 그러니까 사업적으로 분가를 한다거나, 네, 네, 혼자 할 네, 수 있는 일을 하고 싶다던가, 그럴 때 네. 준비를 해주시는 게 낫지, 아, 제가 봐서는 처음부터 그냥 아예 넌 딴 데 가서 해. 뭐 그런 방법도 좋기는 하겠지만 그게 우리 언니는 언니대로 불안할 것이고 따님은 다른 그렇죠. 대로 네, 불안하고 그러니까 처음에는 우리 언니가 잡고 있으면 더더욱이 우리 언니가 우리 따님한테 몰랐던 부분이 더 많이 드러날 거라고 보여요. 아, 예. 그러면 이렇게 좀 뭔가를 해보고 싶어 하는 것도 있나 보네요, 단독으로. 네네. 그래서 그래서 오히려 제가 네, 몰랐는데, 간호조무사보다는 네, 이쪽으로 더 하시는 게 좋을 것 같아요. 네. 그래도 뭐 순탄하진 않은 인생이어도 어떻게 네. 돈으로 막히거나 하진 않겠죠, 제가? 제가 봐서는 그렇지는 않아요. 올해만 네, 조금 잘 넘기시고 가시는 데 있다 그러시니까 네, 이거는 이제 편하게 얘기를 한다 그러면 우리가 다 홍수매기를 한다던가 액매기 한다던가 하잖아요. 네, 그러니까 또 지금 신년이고 하시니까 우리 아빠도 그렇고 우리 엄마도 그렇고 9수에 55에 수가 그렇게 조금 좋은 수는 아니란 말이에요. 네, 네, 되게 높은 수준이기 때문에 네, 이런 걸로 조금 맞고 가신다고 하면 그리고 네, 또 워낙 빌고 계시니까 네, 그거 하신다고 하면 그래도 외양간 소 잃고 외양간 고치는 것보다 소 잃기 그쵸. 전에 네, 미리미리 조금씩 막으면 네, 도망가는 소 잡을 수도 있잖아요. 그러자고 그쵸. 그런 것들 하는 거니까. 선생님 말씀이 진짜 어? 감사하네요. 그러니까 진짜 도망가려서 빨리 잡아야 되겠네요. 그러니까 그런 거, 아, 이렇게, 그거를 조금 생각하셔서 네, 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 하시고, 조금 대처하시고 그런다고 하면 제가 네. 봐서는 괜찮을 것 같아요. 감사합니다. 네. 그렇게 말씀을 해주시니까 네네. 힘이 나요. 그러니까 안 되는 걸 자꾸 된다고 하시는 분도 있고, 물론 네네. 이제
빌고 계신 선생님은 너무 네. 바쁘시니까 뭐 네네. 전화하기도 좀 그렇고 잘하고 계시는데 내가 괜히 닥달하는 거 막 그냥 막 너무 성화되는 것 같고 해서 사실은 편하게 말씀을 못 드리겠더라고요. 네네. 그래서 근데 그게 저도 네. 저도 이제 저희 제갓집 있잖아요. 네. 근데 저희들도 열심히 빌어보고 있는 거잖아요. 누구든지 다. 그쵸. 그죠? 네. 근데 저희도 답답할 때가 있어요. 그렇다고 이걸 안 된다고 말하기도 뭐하고, 그쵸. 조금 무조건 그러니까 편하게 할 수 있는 말은 내가 빌고 있잖아. 조금만 기다려봐. 할아버지가 도와줄 거야. 할머니가 도와줄 거야. 라고 얘기하는 부분이 뭐냐면, 조금, 시간이 조금 걸려서 그럴 수도 있어요. 그쵸. 네. 그리고 이런 해는 없었던 것 같은데 좀 잘 그리고 이제 기도를 진짜 부탁드려야겠네. 네, 그리고 이제 저 같은 경우는 이제 어쨌든 네. 이제 처음 상담을 하는 거니까 네. 솔직하게 이렇게 하셨으면 좋겠어요. 이렇게 하면 돼요라고 얘기를 하지만 네. 어쨌든 단골이라고 하는 거는 내가 그 부분에 대해서 다 어느 정도는 다 알고 있는 거잖아요. 우리 따님부터 그렇죠. 시작해서 신랑도 네. 알고 우리 엄마도 알고 다 아는 부분은 있으니까 네. 힘든 걸 아니까 뭐 더더욱이 뭘 어떻게 해보자 이렇게 해보자라고 말도 못 하시는 거고 그 선생님이 선생님 나름대로 할 수 있는 부분에 대해서 더 많이 비시고 더 아마 빨리 그러니까 예를 들어서 뭐 5개월 걸릴 거 3개월 되게끔 더 기도를 하실 그쵸. 거고 3개월 네. 되실 거 한 달에 되게끔 할머니 할아버지한테 비실 거예요. 그러니까 엄마도 갖고 있는 그 마음이 죄송스러워서 편하게 네. 마음 못해서 미안해서라고 얘기는 할지 모르지만 오히려 선생님하고 통화하시면서 힘내시라고 저도 힘내려고요. 선생님 목소리 들으면 힘이 나서요라고 얘기한다 그러면 더 아마 많이 빌어주실 거예요. 아우, 네. 감사합니다. 아우, 네. 네, 알겠습니다. 네, 고맙습니다. 네. 네.